한글자막 by 한글검수 좀만 뒤쪽으로 부탁드릴게요 수고했어요 좀만 뒤쪽으로 부탁드리겠습니다 언니 안 피곤해요? 지금씩 지금씩 지 누나 모자도 있어요 다 이뻐요 뒤에 물 조심하세요 뒤에 나갈게요 저희 뒤에 먼저 나갈게요 앞에 먼저 나갈게요 저희 제 신호 건너가겠습니다 제 신호 건너가겠습니다 문모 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 펠크야 여기 가운데 막지 말게요 민쇠 마셔봐요 민쇠 마셔봐요 민쇠 마셔봐요 민쇠 마셔봐요 윈도위로 올라오세요 윈도위로 다 올라오세요 주윤씨 차 조심하세요 뒤에 버스 좀만 좀만 올라오실게요 이쪽으로 먹으러 드세요 엄마 이뻐요 재밌었어요 은근 좋은 음식 Wil … 조합 이름은 기내수 먹었어요 ? 아니요 기내수 먹었어요 빨리 먹어서 기다렸어요 자, 저희 신호 받겠습니다. 조금만 열어주세요. 네, 건 candiver고 하겠습니다. 조금만 열어주세요. 조금만 양해 놓아주세요. 좀만 앞으로 가실게 뒤에 조심하세요 뒤에 조심조심 아찔에 뭐라고? 아찔에 뭐라고? 제인자 앞에 나와주세요 제인아 안녕하세요 아, 어? 잘 어울려. 너도 예뻐요. 조심히 가! 안녕하세요. 안녕하세요.